안녕하십니까, 그린이치입니다. 오래된 중국제인데 월 21세기 WANG Corporation. 문제점은 뭐냐, 배터리가 이제 죽은 것 같고, 그 다음에 여기 보면 플라스틱 재질이 상온에서 이 녹아나는 재질입니다. 이 끈적끈적하게 되는 이런 게 있습니다. 배터리 요거 리필하고, 그 다음에 요거 도색을 좀 하고, 기아 박스에 브리스를 좀, 오래된 모델이니까 브리스를 좀 칠해 가지고 한번 복원을 해 보겠습니다. 자, 일단 뜯어서 도색 준비 먼저 하겠습니다. 상당히 오래돼가지고 지금 현재 요 밖으로다가 좀 나와서 경화되거나 아니면 글씨가 요 물처럼 돼 있는 거를 보실 수가 있습니다. 타올, 다음은 브리스 교체 작업.
오일. 여기서부터 이렇게 뜯어간 거니까 여기서부터 이렇게 다시 여기다가 넣으면 됩니다. 조립을 시작을 해보겠습니다. 다이소 멀티 브리스.
네, 기아 박스에 브리스 주입이 끝났습니다. 모터에 슬리브 베어링 있는 데는 오일을 좀 묻혔고, 기아 박스는 오래된 브리스를 갖다가 클리닝을 하고 새 브리스 갖다가 넣습니다. 지금 좀 뭐 상태가 좀 많이 양호한 것 같습니다. 자, 다음은 이제 배터리를 좀 보수를 해 보겠습니다. 어이구야, 아이고, 니켈판이 다 떨어지죠. S BMS 보드 2200짜리 배터리를 직결을 하는 게 좀 긴 게 마이너스.
배터리도 갈고 기아 그리스 박스도 그리스를 교체를 하고 끈적끈적거리는 거 묻어나는 것 표면도 도색을 했습니다. 이제 좀 조립을 해 보겠습니다. 원충이 다 됐습니다.